వెల్కమ్ టు మై ఛానల్. హోప్ అందరూ బాగున్నారని. ఈరోజు నేను ఏ వీడియో చేయబోతున్నానంటే, చిన్నపిల్లలకి చాలామందికి కాఫ్ కోల్డ్ వస్తుంది కదా, వాళ్ళకి నెబ్యులైజర్ ఎలా యూస్ చేయాలో తెలియదు చాలామంది పేరెంట్స్కి. సో యాజ్ అ న్యూ పేరెంట్గా నాకు స్టార్టింగ్లో తెలీదు. సో నేను ఇలాగే స్క్రోల్ చేస్తూ ఉండేదాన్ని హౌ టు కీప్ నెబ్యులైజర్స్ అని. సరే నాకు అనిపించింది వై ఐ కాంట్ డూ దిస్ వీడియో అని, బికాజ్ నేను దాంట్లో ఎక్స్పీరియన్స్ అయిపోయాను కాబట్టి. ఈరోజు నేను మా బాబుకి నేను ఎలా నెబ్యులైజర్ పెడతాను, ఎందుకు మనం నెబ్యులైజర్ పెడతామనేది చూద్దాం. ఓకేనా? ఇదే అండి నెబ్యులైజర్. మా రయాన్కి నవ్వందన్ కోల్డ్ అండ్ కాఫ్ ఉంటూనే ఉంటుంది. ఎవ్రీ టైం నేను హాస్పిటల్కి వెళ్ళి నెబ్యులైజర్ పెట్టుకోలేను కాబట్టి ఐ పర్చేస్డ్ వన్. ఇది వచ్చి యూనినెబ్ వాళ్ళది. దీని కాస్ట్ వచ్చి 1800 పడిందండి. మనము అమెజాన్లోనో ఫ్లిప్కార్ట్లోనో చూస్తే మనకి అరౌండ్ 1000 రూపీస్ నుంచి స్టార్ట్ అవుతుంది. నేను ఇది మెడికల్ షాప్లో కొన్నాను. అండ్ దీంతో పాటు ఇది వస్తుంది, ఒక మాస్క్. ఇది వచ్చి సెట్ ఆఫ్ 2 వస్తుంది. ఒకటి వచ్చి అడల్ట్స్కి, ఒకటి వచ్చి కిడ్స్కి. అడల్ట్స్ది నా దగ్గర పోయిందండి, ఐఎమ్ సారీ. అండ్ దీన్ని ఎలా యూస్ చేయాలో చెప్తాను. మనకి కనిపిస్తుంది కదండి, ఇది బుడేకాట్. మనం మెడికల్ షాప్లో అడిగితే ఇస్తారు బుడేకాట్. మనం దీంట్లో వేసే సొల్యూషన్ అనొచ్చు, లేకపోతే మెడిసిన్ అనొచ్చు. అదైతే నేను బుడేకాట్ యూస్ చేస్తానండి. మనం మెడికల్ షాప్లో వెళ్ళి బుడేకాట్ అని అడిగితే ఖచ్చితంగా ఇస్తారు. ఎందుకు మనం నెబ్యులైజర్ యూస్ చేయాలంటే, పిల్లలకి చాలా సివియర్ కాఫ్ ఉంటుంది. అప్పుడు మనము నెబ్యులైజర్ పెడితే వాళ్ళకి కొంచెం రిలీఫ్ ఉంటుంది. బికాజ్ మా రయాన్కి 2 times మేము అడ్మిట్ చేసాము డ్యూ టు సివియర్ కాఫ్ అండ్ రన్నింగ్ నోస్. సో అప్పుడు డాక్టర్స్ కూడా ఏమి ఇచ్చేవాళ్ళంటే మార్నింగ్ అండ్ ఈవినింగ్ నెబ్యులైజర్స్ పెట్టేవాళ్ళు. మాకు రికమెండ్ చేశారు, ఇఫ్ ఇన్ కేస్ ఎక్కువ కోల్డ్ అండ్ కాఫ్ ఎక్కువ ఉంటే మనం నైట్ టైమ్స్ పెట్టచ్చు దీన్ని. అండ్ నేను 2 times యూస్ చేస్తాను, మార్నింగ్ ఒకసారి, నైట్ ఒకసారి యూస్ చేస్తాను. ఇది మనం ఎలా యూస్ చేద్దాం చూద్దామండి. ఇదే అండి బుడేకాట్. సెట్ ఆఫ్ 5 వస్తాయి మనకి. ఇది ఎక్కువ కాస్ట్ కూడా లేదండి, 132 రూపీస్. రయాన్ 1 month ఓల్డ్ ఉన్నప్పుడు, 2 months ఓల్డ్ ఉన్నప్పుడు వాడికి కాఫ్ స్టార్ట్ అయినప్పుడు డాక్టర్ వచ్చి హైపర్నెప్ 4% యూస్, 3% యూస్ చేసేవాళ్ళు. అదైతే 2 ml ఒకసారి, 4 hours తర్వాత 2 ml ఒకసారి యూస్ చేసేదాన్ని. అది 4 ml బాటిల్ ఉండేది. సో 2 ml యూస్ చేసేదాన్ని హైపర్నెప్. ఇప్పుడు నేను బుడేకాట్ యూస్ చేస్తున్నాను బికాస్ ఈజ్ 11 months ఓల్డ్. అందుకని నేను బుడేకాట్ యూస్ చేస్తున్నాను. ఇది పెట్టిన తర్వాత చాలా రిలీఫ్ ఉంటుంది. లైక్ మనం ఇది ఇచ్చేటప్పుడు 20 minutes ముందు ఏం తినకూడదు, లైక్ ఏం ఫీడ్ చేయకూడదు పిల్లలకి. ఆఫ్టర్ 20 minutes ఏం ఫీడ్ చేయకూడదు, లైక్ వాళ్ళకి ప్యూకింగ్ సెన్సేషన్ ఉంటుంది. సో దట్ మనం దీన్ని ఎలా యూస్ చేయాలో చూద్దాము. నేనైతే మార్నింగ్ ఒక సొల్యూషన్, నైట్ ఒకటి వేస్తాను. మనకి ఈ నెబ్యులైజర్ అనేది ఇది వేరుగా ఇస్తారు. మనం ఇక్కడ కనెక్ట్ చేసుకోవాలి, దీన్ని కనెక్ట్ చేసుకోవాలి. అండ్ ఇది కూడా మనమే కనెక్ట్ చేసుకోవాలి, వాళ్ళు ఇవ్వరు, అంటే పీసెస్ ఇస్తారు. ఇది ఇలా ఓపెన్ చేసి, దీన్ని ఓపెన్ చేసి ఇలా వేయాలి. ఇప్పుడు టైం ఇంకా 6:30 అయింది కాబట్టి నేను నైట్ ఇస్తాను. నేను నైట్ ఇచ్చేటప్పుడు మీకు ఆ వీడియో తీస్తాను. సో ఇది ఓపెన్ చేసి మనం దీంట్లో వేసి క్లోజ్ చేసేయాలి. క్లోజ్ చేయగానే నేను వీడియో పెడతాను నేను నైట్ ఇచ్చేటప్పుడు. కదండి, ఈ బుడేకాట్ని మనం ఇంట్లో వేసుకోవాలి. వేసుకున్న తర్వాత దీన్ని మనం క్లోజ్ చేసేయండి. రయాన్ ఓకే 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 ఆన్ ఇక్కడ ఉంటుంది. కొంచెం కష్టమే పెట్టడము, బట్ స్టిల్ మనం పెట్టాలి, తప్పదు. అప్పుడప్పుడు ఇలా గుడ్ బాయ్ లా సైలెంట్గా ఉంటాడు, అప్పుడప్పుడు అస్సలు ఉండడు. ఇది ఒక 10 minutes పెట్టాను నేను. ఇది వచ్చి బుడేకాట్ 0.5 mg. మనకి ప్రతి మెడికల్ షాప్లో దొరికేదే. ఇది మాకు ప్రతిరోజు ఉండేదే. సో థ్యాంక్ యూ ఫర్ వాచింగ్ మై వీడియో. టాటా, గుడ్ నైట్.